Ça coûte de masse. Yeah, I get it. మీరు మాట్లాడారు సార్ మేడం జరిగింది. సిస్టమ్స్ అన్నీ చాలా బాగున్నాయి. పెళ్లి సందడి సినిమా పూర్తయిన సందర్భంగా హీరో శ్రీకాంత్ గారి అబ్బాయితో మళ్ళీ కొత్త పెళ్లి సందడి తీస్తున్నాం. ఆ సందర్భంగా స్వామిని దర్శించుకోవాలని వచ్చాం. ఎప్పటి నుంచో నాకు వీళ్ళ కుటుంబంతో మెడ్రాస్లో ఉన్నప్పటి నుంచి పరిచయం ఉంది, సుమలత గారి కుటుంబంతో. ఆ తర్వాత అమరీష్ గారు నాకు ప్రియమిత్రుడు. ఆ విధంగా ఈరోజు ఆవిడ కూడా ఇక్కడ రావడం, స్వామి ఆశీస్సులు తీసుకోవటం అంతా శుభంగా జరిగింది. నమస్కారం. జరిగింది. సిస్టమ్స్ అన్నీ చాలా బాగున్నాయి. పెళ్లి సందడి సినిమా పూర్తయిన సందర్భంగా హీరో శ్రీకాంత్ గారి అబ్బాయితో మళ్ళీ కొత్త పెళ్లి సందడి తీస్తున్నాం. ఆ సందర్భంగా స్వామిని దర్శించుకోవాలని వచ్చాం. ఎప్పటి నుంచో నాకు వీళ్ళ కుటుంబంతో మెడ్రాస్లో ఉన్నప్పటి నుంచి పరిచయం ఉంది, సుమలత గారి కుటుంబంతో. ఆ తర్వాత అమరీష్ గారు నాకు ప్రియమిత్రుడు. ఆ విధంగా ఈరోజు ఆవిడ కూడా ఇక్కడ రావడం, స్వామి ఆశీస్సులు తీసుకోవటం అంతా శుభంగా జరిగింది. నమస్కారం. అంటే 2 సంవత్సరాల తర్వాత మళ్ళీ తిరుపతికి రావటం జరిగింది. మధ్యలో కోవిడ్ ఉండటం వల్ల అసలు రాలేకపోయాం. సో ఆఖరికి